안녕하세요 마프님들, 혹시 지금 미니를 사신다고요? 네, 잠깐 스톱. 이번 영상부터 확인하고 가시죠. 미니에게 슬슬 새로운 시대가 열리는 것 같습니다. 얼마 전 미니가 새로운 컨셉카 티저를 공개했어요. 이름은 에이스맨이라고 하는데요, 과거의 페이스맨을 떠올리게 하는데 역시나 이렇게 가뭄에 콩나듯한 미니의 신차 소식은 저를 흥분하게 합니다. 잘 보이지 않지만 디자인부터 살펴보시죠. 카리스마 있는 단순함, 이것이 차세대 미니의 디자인 언어 기초라고 설명하는데요. 이 공식 티저 이미지를 보면 실루엣이 보이는데요, 외신에서는 EQA나 C40 같은 크로스오버들과 경쟁하게 될 거라고 얘기하고 있습니다. 제가 보기에도 벤츠의 GLA가 처음 컨셉으로 나왔을 때와 비슷한 그런 실루엣을 보는 것 같습니다. 다음에는 제가 캡처한 이미지를 보면 누가 봐도 미니네 하는 포인트들은 여전히 존재하죠. 하지만 새로운 유니언잭 그래픽이 그릴에서 헤드라이트까지 연결되는 부분은 전면 그래픽으로 커뮤니케이션이 되는 양산 버전에서도 적용이 된다면 재밌지 않을까 싶습니다. 지금 이미지를 조금 제가 밝혀볼게요. 밝혀보면 숨겨진 실루엣이 더 나오는데요, 어떠세요? 네, 에이스맨의 인상이 좀 감이 오시나요? 그 헤드라이트를 보면 확실하게 기존의 컨트리맨보다도 좀 더 각을 살린 모습을 볼 수 있습니다. 네, 그릴도 약간은 그 BMW 요즘의 키드니 그릴 그 느낌들이 살아있죠. 다음으로 스펙입니다. 확실히 순수 전기차의 방향을 잡은 모델이라 클럽맨보다는 지상고가 높아 보입니다. 이제 카닷컴의 기사에 따르면 iX3에 처음 사용되었던 제네레이터 5 모터를 활용할 것 같다고 예상하고 있습니다. 배터리 용량은 60kWh 그리고 400km 전후의 주행거리를 예상한다고 합니다. 오히려 최근에 나온 iX1과 아주 유사하지 않을까 조심스레 예상해봅니다. 이번 에이스맨 컨셉트에서 주목할 점은요, 이제 시대적인 흐름에 맞게 차세대 미니가 가죽과 크롬 소재가 거의 없을 것이라고 하고요. 아무래도 탄소 배출과 관련된 혹은 그런 지속 가능성에 관련된 이슈 때문이겠죠. 그리고 LED 조명을 통한 유니언잭 디자인은 전통을 이어서 개별 모델마다 아주 개성 있는 디자인을 이어갈 거라고 합니다. 그리고 중앙의 센터 디스플레이 하단에는 아날로그 스위치들이 있어서 기존의 아날로그 감성을 이어갈 거라고 하네요. 그리고 도어는 4도어로 나올 거라고 합니다. 자, 이번 컨셉트가 기대되는 건 아무래도 전통적으로 미니의 컨셉트 카들은 차세대 양산 버전의 디자인을 어떻게 보면 거의 그대로 보여줄 수 있는 형태로 공개가 됐기 때문인데요. 이로써 내년, 내후년에 대부분의 미니 라인업이 새로 고침됩니다. 해치백, 크로스오버, 그리고 SUV. 그 이후에는 2025년에 컨버터블과 또 서브 브랜딩 JCW도 윤곽을 드러내겠죠. 신기하게도 지금도 미니는 정말 잘 팔리고 있지만 이제 내년에 미니가 전기차 브랜드로 포트폴리오 구성을 모두 다 마치면 본격적으로 전기차 시장에서 매력적인 선택지가 되지 않을까 싶습니다. 정말 오랫동안 수고한 F바디는 이제 금방 구형이 되어 버리니까 지금 신차를 사시는 분들은 제가 참고하시라고 영상을 올려드립니다. 그래도 어차피 살 사람은 사는 거 저도 알고 있습니다. 자, 라이브 스트리밍을 저와 함께 또 시청을 하실 분들을 위해서 영상 설명란에 남겨드릴 테니까 한국 시간으로 7월 27일 오후 6시에 시작됩니다. 여러분들 대부분 딱 퇴근 시간이실 것 같은데요, 퇴근하시면서 감상하시면 될 것 같습니다. 만미락 구독과 좋아요 부탁드리고 에이스맨이 공개된 이후에 다시 한번 다뤄보도록 하겠습니다. 감사합니다.